আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আমরা প্র্যাঙ্ক করতাম ডাইরেক্টর সাবর লগে অফিসো। কিতার উপরে প্র্যাঙ্ক করতাম? আমরা প্র্যাঙ্ক করতাম ওটার লাগিয়া, কারণ আমরার ইউটিউবও ফেসবুকও প্রায় 300টা নাটক কমপ্লিট অইছে, যেগুলার মানে ডাইরেক্টর আছলা খুদ খয়রুল ভাই, তাইন নিজে লেখছইন, তাইন নিজে ডাইরেকশন দিছইন। ওটার লাগিয়া তানর উপরে আজকে প্র্যাঙ্ক অইতো। 300র উপরে নাটক বানানি এটা সামান্য কোনো ব্যাপার নায়। তো আমরা তো সাধারণত ফিল্ডও যাই, ইয়া নাটক মানে তাইন কইয়া দিলে আমরা করগে। কিতা কান্তাই কোন নাটক কান্তাই গিয়া জোড়া লাগিয়া একটা নাটক অই যায়, এটা মানে সামান্য ব্যাপার নায়। তো ও উপলক্ষে আমরা সব অফিসো জমা অইছি। সাধারণত আমরা শুক্রবারে মানে একটু ছুটির দিন হিসাবে, আসলে ছুটি নায়, আমরা প্রত্যেকদিনও কাম করতে থাকি, কিন্তু শুক্রবারে একটু কম করি আর কি। তো এই হিসাবে শুক্রবারে আমরা অফিসো কম থাকি মানুষ। আজকেও আমরা মানে ইলা থাকলাম না, না এই টাইমও, কিন্তু এই প্রোগ্রাম উপলক্ষে জমা অইছি এবং খয়রুল ভাই এখানো নাই, তানরে আমরা ফোন করি আনাইমু, আনাইয়া সম্পূর্ণ সারপ্রাইজ দিমু। আপনারা দেখতে থাকবা। তাইন ই বিষয়ে কুনু আইডিয়া নাই, ই বিষয়ে কিচ্ছু জানইন না তাইন যে আমরা ইলা কুনু অনুষ্ঠানর প্ল্যান করি আর করি। তো নিশ্চয় ভিডিওটা দেখলে আপনারা আনন্দ পাইবা এবং আমরাও খুব খুশি এই অনুষ্ঠানটা করার লাগি। আসলে আমরা নাটক 300টা পুরা অইছে, 2-3 দিন অই যার, কিন্তু আমরা সম্ভব অইছে না ভিডিওটা বানানি, অন্য কাম কাজে বা ওই যেন বিয়া প্রোগ্রামে অর্থাৎ ব্যস্ত আছলাম। তো আপনারা ভিডিওটা দেখতে থাকবা, আশা করা যায় আপনারা এনজয় করবা। আর ব্যাপার অইছে, একটা ক্যামেরা আমার আতো আছে, একটা আছে ওখানো সিসিটিভি, ও লাগাইল সিসিটিভি ও সাইডে করে। আই গেছইন না কিতা? আই গেছইন নি? এখানে টিভি আছে, টিভি দেখা যায়, নিচে আইতে পারি না আনি। এখন পাওর আওয়াজ শুনিয়া ডরাই গেছি। কই আমরা ভিডিও স্টার্ট করতে না করতে কিমান নি আই গেলা তাইন। আচ্ছা। তো প্রোগ্রামটা কিরকম অইবো আমরার? প্রোগ্রাম জকাস অইবো, আপনারা দেখবা। মানে থুড়া ইয়ে কইলাই আপনার ইন্তরে, তানরে অফিসো নাই তাইন, তাইন বর্তমানে ঘরো। আমি ফোন করছিলাম, কইছইন ঘরো। আর এখন তানরে ফোন করিয়া আনাইমু, আনাইয়া তানরে আমরা মানে গামছা দিয়া বরণ করমু বা মিষ্টি মুখ করাইমু। করানির পরে তান মানে টোটাল বুঝতেই দিতাম না যেন আমরা এগুলা জিনিস করি আর করি। তো আপনারা তখন তান কিতা রিয়াকশন আয় বা কিরকম অনুভব করইন তাইন, ওগুলা আপনারা দেখবা। আমি ফোন করি আর। আর সংবর্ধনা দিতাম ও ক্ষেত্রে একজন মানুষর পরিচালনায় 300রও অধিক নাটক রিলিজ অইছে, এটা মামুলিক ব্যাপার নয়। আর প্রত্যেকটা নাটক মানে পৃথক, আলাদা আলাদা, মানে আপনি দেখবা, সার্চ করিয়া দেখতে পারবা, একটাও কপি নাই। আর তানোর ইকানো শেষ নাই, তাইন তিন তিনটা বই লেখছইন। একটা অইলো গিয়া ভালোবাসার হেতু, একটা অইলো কেন কাঁদালে আমায়, আর একটা আরো আপনার হাস্যকৌতুক, এটার বইটার নাম জানি না, তবে একটা হাস্যকৌতুক যদি আপনারা চাইন, আমি লাস্টে হুনাইয়া কইমু তানোর লেখা, এটা আমার মুখস্থ আছে। আচ্ছা, বর্তমানে আমি মানে খয়রুল ভাইর নাম্বার বার করছি, আমি খয়রুল ভাইরে ফোন করি, আপনারা শুনবা, মানে ডাইরেক্ট কল অইবো। হ্যালো, কানো তুমি? বাড়ি। বাড়িত কিতা করো? বাড়ি কিতা করতাম? তে অফিসে দি আইবায় নি? হয়, আইমু। কোন সময়? এই দরকার নি? ও তো এমনে আইতায় না নি অফিসো? আইমু তো। কোন সময়? ও মোটামুটি নাস্তা দিয়ে গেছে, আই দিন। ওই অসুবিধা নাই। ক্যামেরা লাগাইবার বলা সিস্টেম নাই আমরা এখানে। একটা আছে সিসিটিভি, আর আরেকটা ওই রকম মেরামতি চলে। আর ডাবল টেপ লাগাইয়া, ডাবল টেপ উল্টা সাইড আরো মারাইয়া। আর ও ভালো চিপকাই দিমু, হ্যাঁ? ভালো। ভালো একটা ভিডিও কোয়ালিটি। এখানে দেখাও যাইতো না, কারণ এখানে আলাদা মোবাইল আছে, এখানে মোবাইল না আনি। তো বাক্কা বেশ ভালো করে খেয়াল করলে দেখবা, আমি আর দেখতাম না। দেখা যায়। তাইন আইয়া যখন ল্যান্ড করবা, একটু লাইটের উল্টো হইছে। ও লাইটে কিন্তু ধরবো। চালু দেওয়া আছে। ঠিক আছে, নিতে পারো। চালু দেওয়া নেই। তুই নি, তুই বেটা, তুই তো কই তুই? কই, গিয়া খালি তোর। তোর বেটা, এটা ভালো না, এর ইয়ে আছে। লাগাই, লাগাই। কিতা রে? ভাই সাহেব। এখন খালি কেউ আইলে বুঝা খয়রুল ভাই আইতরা। মোবাইল লাগাই। তুই বারে কি? আমি খয়রুল ভাই, খয়রুল ভাই, খয়রুল ভাই। ওই লাগা, লাগা। বেটা, আই গেছে। আই গেছে। ও, শুরু কর, অডিও অন দে, অডিও অন দে। তুই যখন মাততে তো বেটা ঠিকঠাক করি মাত। আমি মাততাম না রে ভাই, তুই না আমার মাত নি, সুজা মাত। তোমরা দুইকে বাদ দিতে না, না? ইটা অত বলবার নাই। না, না, হে, ও, তোমার মাল লইয়া তুমি থাকো, আমি লইয়া গিয়ে বাড়ি। ইয়ার কি মাত? না, না, তারা তাই আইসি যখন সমাধান হইব না নি? না, না, হে বেশ মাতে রবো। এগিয়ে আর বড় রবো। তুমি তোমার মাল লইয়া তুমি নাটক করো, তোমার আবুল আছে, আমি আর আইলাম না। না, না, কর। না। হে আসি আসি আর মাতন পাতলা করিল তো, সোজাসুজি আমি ছাড়তাম না। আধা ঘন্টা ওটা আমি দেরি করে গেছি, ভাই লাগাইলে। দেরির মাত নাই রে বউ, হে যেটা মাতে বুঝছো নি? হ্যাঁ। তোমার লোক মানে আমি আর আইতাম না সুজা মাত, আমি আমার বাড়ি গিয়ে যাইমু। ওই যে আবুলে খবর। তা তুই আমার কথা রাখলে কিতা হয়? তে আমার এখানে হলে তোর অসুবিধা কি? গামছা তুমি যখন দিতে দিছো, আগে লইয়া আস না গামছা। যা। গামছা দিমু আমি। যা, তুই গামছা দে। দিলা, দিয়া শান্তি হয়ে যাবে। গামছা তুই লইয়া আয়। দিলা। ফুল আমি দিমু, তো ওখান কইছি, ওখান কথা রাখেন না হে। দে। কিতা ব্যাপার? ব্যাপার কিচ্ছু নাই, উঠো। আমি যে আগে আমি তোমারে গামছা দিতাম। হ্যাঁ। উঠো না। দিলা, দিয়া শান্তি হয়ে যা, যা। উঠো। এ না করে, অনো, আমার একটা গামছা। ও, দেও না। না, না। কিতা ব্যাপার? বললাম। ও, ও, খুশ আমি। ও। ঘটনা কিতা? ঘটনা। ওখানে মাই। ওখান লইয়া মাইরা, আমি যে আগে গামছা দিতাম। হে আগে কয় তোমারে মিষ্টি খাওয়াইতো। আরে গামছা মিষ্টি ব্যাপার ভাঙ্গাও না। ভাঙ্গানি নাই, ও খালি পিন্দো। না, না, খালি পিন্দিতে থাকো। Mic. Mic. Mic, আইতে কি? বলেন। ও ফুল দিয়া শান্তি হয়ে যা। ও দরবার করবি না। না, না, তারা দুইগর আমি সবে দেই। রোয়া যান না। ইটা সব, সব, সব। ইটা তো আগে বললাম। সব। ফুলো আমি হামাই যাই, কারণ আমি আমার গামছা নাই। ওইসে খুশ তো তুমি, খুশ তো? এখন আমি খুশ। না, না, দুইজন এখন মিষ্টি রইছে। আর মিষ্টি আমরা লইলাম না নেবো। মুদ্দা ভাঙ্গি দেয় তো। ও, মিষ্টি মুদ্দা বাদে ভাঙ্গা। মুদ্দা বাদে ভাঙ্গি। আর কে রইছে, দিতাই নি? না, আমি মিষ্টি খাওয়াই দিম আগে। আইয়ো। আচ্ছা, উবাও। আমরার মাঝে বিবাদ থাকতো না, তুমি খুশ নি? খুশ। ফুল দিয়া। তুমি কোন গামছা দিয়া? আমি খুশ। খুশ তো? খুশ। আমি খুশ না তো। তুমি খুশ? এটা ও, জানো ভাই? কথা ভাইলে খুশ হইতে নি মানুষ। ও মিষ্টি খাবো। বিষয় বুঝবার আগে তো ওখানে না হতো। দিয়া দে, বলে দে, খাওয়াইলে। মিষ্টি খাবো। আগে, আগে, আগে। দিয়া দে ভাই। আরে বেটা, আমার এই ডোনার বলতে। না, না, খাও না। মিষ্টি খাও না। না, না, ভাই। আরে মিষ্টি খাও না। মিষ্টি খাও না। মিষ্টি খাও না। মিষ্টি খাও না। আরে খাও না, অসুবিধা নেই। খাও না। খাও না। ভালা, ভালা মিষ্টি রূপ। খাও না, এটা। এই যে বালা হইয়া বন্ধ হারাই দিছে। ও খাও। না, না, ব্যাপার কিতা? আমরাও খাই আর ওই দেখো, খাও রে। ব্যাপারটা এখন চলে কই? না, না, আমি, আমার এই লিখে গেলে খাও, যাবি রে, যাবি রে, হ্যাঁ, আমি নাটক বানাই, আমার নাটক। মিষ্টি খাও। ওই নাও, লই। ও, নাও, লই। বিয়া কর। তামজানরে জিগাও। তামজানরে জিগাও ভাই, আমার কিতা? আরে। তামজান কইতবা, আমরা তামজানরে আগে কই দিছি। ফটো দে না, ভিডিও দে। ভিডিও করা চলের, তামজানরে আমরা আগে কই দিছি, কিতার লাগি তোমারে ইটা দিয়া। তামজান জানো, তামজানরে জিগাইলে কইলিবা। আমার কিতা? ও খাও, খাও, খাও। অনলাইন তে কইলিবা। আমি তোমারে কই। তাহলে ঢং করতে দাও, এমনি করো না, না, ভিডিও করে ঢং করা লাগে। উবা, উবা, উবা। ইয়ো, তামজান কইতা না, তুমি কইতে। না, আমি কইলে। তুমি কইতে, হ্যাঁ। কইলা। ব্যাপার হইছে, তুমি নাটক কতটা বানাইছো আইজ দিন পর্যন্ত? জানি না। ইটা নাটক ইটা আয় কান থাকি তোমার মাথা। ইটাও জানো নি? মারো আল্লাহ দে। তো ব্যাপার হইছে, আমরার নাটক 300টা কমপ্লিট হইছে, মানে ফার্স্ট থাকি লইয়া আইজকুর দিন পর্যন্ত 300 প্লাস আমরার নাটক হইছে। ও 300টা নাটক কমপ্লিট হওয়ার কারণে তোমারে আমরা মানে থুড়া একটা চাইছিলাম প্র্যাঙ্ক টাইপে। এটা নাটক আমি একলা বানাইছি না, তুমি তো লগে একটা রাস্তা। না, না, আমরা তো ঠিক আছে, মানে তোমার ডাইরেকশনে হইছে, তো তুমি পরিচালনা করছো জিনিসটা। মানে, লেখকও তুমি, তুমিও ডাইরেকশন দিছো, সব কিছু দিছো, যার কারণে আর। না, না, অভিনয় তুমি জানো তো, আমি তোমার তান্তে কিছু দিতাম, না, না, না। ইগু তুমি রাখো। এখন ইখান দিয়া। তো, ইখান আমি রিয়াজরে দিলাই। চলো, জাবির ভাই। জাবির দিয়া, ও দিয়া, দিয়া, আর আমি আমার এডিটর দিয়ে দিলাই। ও, জাবির দিয়া ফোন দিলে। দাও। মাঝে তো জাবিরও ফায়দা হয়ে গেল। তুমি দিলে বাড়ি নিবে কি? না। রেডি? এডিটিং টেবিলও থাকে, থাকতো। আমরা দর্শক সকল আইলে বা ভিউয়ার সকল আইলে আমারে জানাইলে না। নাইলে তো আর এই মজা আইতো না। করলাম। এখন ব্যাপার অইছে, তুমি মানে থুড়া আমরারে কও যেন তুমার ই আইডিয়াটা কিলা বা তুমি নাটকর ব্যাপারে। একটাও নাটক যে কপি নাই। খুলাসা করি দিছো এখন, মাত তোমার। বইয়া মাতো। ব্যাপার অইছে, অউ যেন 300টার উপরে নাটক বানাইলায়, ই নাটক বানানির মেইন আইডিয়াটা কিলা পাও তুমি? ইটা তো সারা তুমাতানরও ফুল সহযোগিতা আছে। ব্যাপার অইছে, এখন তো আর খুলাসা করিলিছো জিনিসটা না নি। মোটামুটি অউ উপলক্ষে আমারে আজকে ই গামছা টামছা, এই মানে আমারে না, তামশা করছি না। মানে আমরা মানে বম বানাইছো। না, তামশা করছি না। আমরার মনে মনে প্ল্যান আছলো আরো বড় কিছু করার লাগি, বাট না, না, তে আমারে থুড়া কইলা না, আমি থুড়া ওলা একটা বাটে আইলাম মনে আর কি। বাটে আইলে এগুলা আইতে সময় এখন একটু ড্রেসিং এ হামাইলাম মনে আর কি। ড্রেসিং না থাকলেও দর্শক অকলে চিনবা তুমারে, আর না থাকলেও চিনবা। ঠিক আছে। ব্যাপার অইছে আমি নাটক যে বানাই, এখন দর্শক অকলর উদ্দেশ্যে কইতাম। হয়। নাটক তো আমি যখনও যেদিন নাটক বানানিত যাই, ইলা কুনুদিন অয় যে, বেশিরভাগ লোকমানে নাটকর লাগি তাগদা দেয়, বাস্তব মাত যেখান। হে আগর দিন রাইত 12টায় কইবো, "কাইল শুটিং আছে।" তখন কুনুদিন আমার মাথাত নাটক না থাকলে আমি খুব টেনশন করি। আর হে সারাতে বেশি লাগে, কয়, "নাই, মনে হয় খালি অইগেছে।" প্রায় দিন নাটকত দেরি করি আইলেও মনে হয় ডাইরেক্টরর মাথা খালি অইগেছে, এর লাগি আইতরা না। বা আবুলেও কয় ইয়ান। তো মোটামুটি ইফজালে মোটামুটি হে ইটা বেশ মানে বুধবার কুনবায় থাকি একটা ম্যানেজ করো অইবো, একটা নাটক অইবো। তো লোকমানে কিতা বুঝে মোটামুটি আমারে রেইসো উঠাইতো করে কইন না কিতা আল্লায় জানে। কিন্তু আমি যেদিনও নাটক লইয়া গবেষণা করি, তে কাইলকে কিতা বানাইতাম। তো কুনুদিন ইলা অয়, মনে করো রাইত 11টা 12টা বাজি যায়, খুব চিন্তা করি কিতার উপরে বানাইতাম, কিতা নাটক বানাইতাম, কাহানি কিতা দিতাম। তো লাস্টে কই, "আল্লাহ তুমার হাওলা, তুমি ওলা কিছু মাথাত ডালিয়া দিও, যাতে যেটা সমাজর মানুষর ফায়দা অয়, আর মানে বালা মেসেজ একটা সমাজো যায়, অউ ধরনর কিছু আল্লাহ আমার মাথাত ডালিয়া দিও।" কই আমি আর আল্লাহর হাওলা অইয়া হুতি যাই। মোটামুটি সকাল অইয়ারলে মোটামুটি স্নান টান করতে করতে কুনুদিন বাথরুমো গোসল করাত মাথাত আইযায় নাটক। কুনুদিন মনে কর বাড়িত বারইলাম, স্কুটি চালাই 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 আখতা আইযায় মাথাত। অউ মানে অউ স্টোরিটা অইলো অউ আর কি। আর মানুষ মিলাও গিলা যেন অউ সিনর লগে এ অইলে যখন আবার আমি শুটিংও যাই, তখন তুমিতাইন কও না নি, "চলো অইল ভাই।" তখন কুনু সময় তুমিতাইন দেখো পিছে দিয়ে মানে মাতো, আমি বেশ মাত বুঝি না। তখন আমি চোখ মানে তার চিন্তাত থাকি, অউ সিন লোকমান অইলে ঠিক আছে, অনো ইফজালরে দিলাম, অনো জাবির অইলে সুন্দর অইবো না। ওলা আর মনে মনে একটা কল্পনা করিয়া আমি মাথাত ফলমে নাটকটা সাজাইলাই। সাজাইয়া আমি একবার আমার ব্রেইনো দেখিলাই আর কি, চোখ মুজি। আচ্ছা। কিলা কিতা অইবো। অউ দেখিয়া বাদে অউ যে আরে যে সিনও কাটিলো, অউ দেই, আলহামদুলিল্লাহ, এখন পর্যন্ত যতটা সিনও আমরা করছি, সব সিনও সবে কইছইন, সবরে কাটিছে। তো, আর আরেকটা জিনিস অইলো, তুমাতানরেও আমার ধন্যবাদ দিতে লাগে, যারে যে সিন দিয়ার কেউ না করতায় না। কারণ কুনু সময় চুরর সিন দিয়ার, কুনু সময় মধুরীর সিন দিয়ার, কুনু সময় হই ঘুরে হে বেটা হাড্ডি আলা মানুষ, কুনু সময় পাতলা কাপড় পিন্দা মানে না, তারে কুনু সময় সিন দিয়ার, এর বাদেও লইলা, বা আবুলে রাখ, ওইটাও লইলা। তো সবে যার যারই মনে করো, যেটা আমি যেই পার্ট লইলাও করিয়া, আমারে আজকে ইজ্জত দিলাইছো, মানিলিছো করিয়া, আমার সব কথা হুনিলাও করিয়া, মোটামুটি নাটক কুনু বেতা লাগে না। মানে নাটক আমরা সুন্দর মতো চালাই দেই আর। আর মেইন কথা অইলো, আজকে যদি তারা আমারে পুরা সাহায্য করতো না, ফুল সাপোর্ট করতো না, তে অতখান জাগা আইতাম পারলাম না, অতটা নাটক আমি বানাইতাম পারলাম না মানে। আর প্রথম প্রথম ঠিক আছে, তারারও একটু কষ্ট অইতো, আমারও কইয়া দেবা তো বেড়াছেড়া লাগি দিত। এখন মনে অইছে আমরা আগের তুলনায় একটু ফাস্ট অইছি, যেমন কেউরে কাহিনী কইয়া দিলাইলে তারা তারা বুঝিলায়, বা আমি কুনু সময় অফিসো থাকি, বা অনেক সময় অইলে অইছে আমি গৌহাটি থাকি হোয়াটসঅ্যাপো কইয়া দিলাইছি, তারা তারা শুটিং করিলিছইন। কিন্তু আগের বেলা ইলা আছিল না, মানে আমি সামনে থাকিও কষ্ট অইতো। এখন অনেক সময় অনেক নাটকো অনেক মানে কিছু গল্প যেটা মনে করো এক্সট্রা কিছু মাত তারাও ঢুকাইতো পারে, দুই চাইরটা মাত আমার কইয়া দেওয়ার উপরেও তা কুনু কুনু সময় তারাও করতে পারে। তো এটাও মানে তারা করতে করতে এখন তারা মোটামুটি একটা বুঝছে, ও মাতর লগে ও মাতটা থাকলে সুন্দর অইবো, বা কুনু সময় সুন্দর না অইলে আমি কাটাইলাই, কুনু সময় সুন্দর অইলে রাখি দেই। কিন্তু স্টোরিটা মোটামুটি আপনাদের সারার দুয়ার, সারার জীবন, আল্লাহর মেহেরবানি, স্টোরিটা আমিও সাজাইয়া আনি, অইলে সবর সহযোগিতায় এটা মানে আমরা কমপ্লিট করি। তো এখন পর্যন্ত আমরা কতটা বানাইছি? 302টা। 302টা। তো 302টা নাটক বানাইছি। চেষ্টা করি যেন কুনুবায় একটু কপি ছবি করতাম না আমরা। আর আমরা বিশেষ করি তাকে বাস্তব জীবনর উপরে নাটক বানানির চিন্তা করি। আমি যত ভাইয়াইন্তে নাটক বানাইন, সবরেও কইমু, কেউ কেউ ইলা জিনিস কয় না, আমি কইয়ার। মানুষর বাস্তব জীবনরে তালাশ করবা, নাটকর অভাব অইতো নায়। মানুষর কালচার নিয়া, মানুষর চলাফিরা নিয়া সারা জিন্দেগি নাটক বানাইলে, মানুষর খাসলত নিয়া, চরিত্র নিয়া নাটক শেষ অইতো নায়। আমরার কত মানুষ কত জন আছে, এক এক মানুষর জীবন এক একটা নাটক, এক এক মানুষর জীবন এক একটা গল্প। এক এক ডাকাইত মানুষ যারা আছে, তার জীবন হুনতে হুনবা আরেক গল্প। বহুত মানুষর, সব জীবনর, গরিব মানুষর জীবনর একটা গল্প আছে, ধনী মানুষর জীবনর একটা গল্প আছে, অসহায় মানুষর জীবনর একটা গল্প আছে, যার বাবা নাই তার একটা গল্প আছে, যার বাবা আছে তারও গল্প আছে, যার কেউ নাই তারও গল্প আছে, যার সব আছইন তারও গল্প আছে। ওলা মানে ওটা কিছু জিনিস তালাশ করলে, ওটার মাঝে একটু বিড়িলে, ডিপলি চিন্তা করলে, ওটা থাকি নাটক বার অইয়া আয়। আর লাস্ট কথা যেটা অইলো, সম্পূর্ণ আল্লাহর মেহেরবানি। বহুত আগে একটা ঘটনা ঘটছিল না নি লুকমান, যে নাটক আমি কইছিলাম না যেন, তুমি যে নাটক আল্লাহর হুকুম অইতে খালি নাটক করমু, ইয়ান কইছিলাম না। কইছিলাম সব আইও নাটক করমু। মইনারও ভাই ঘুরিয়ে বাদে না, না, ও দলছড়ার ভাই গেছে। লক্ষ্মীপুরর কেউটি। আমি বয়স, মানে আমি প্রত্যেক দিন বয়স কই, তুমি যেন সারা আইও, আল্লাহর যদি হুকুম অয়, আল্লাহ আমরারে সহযোগিতা করইন, তে আজকে নাটকর শুটিং অইবো। একদিন আমি খালি কইছি, সব আইও, আই নাটক করতাম, নাটক অইবো। পুরা দিন ঘুরিছি, নাটক করতাম পারছি না। মাথাত মাতও আয় না, কানতে শুরু করতাম, ইখানও পাই না, কারণ কুচ্ছু অইছে না। পরে ব্লগ ভিডিও হে কইছিল বানাইতো, গেছিল স্টেশনো। স্টেশনো গেছে, গিয়া কত সময় বইয়া কয়, কইল ভাই, মুখে দি মাত আয় না, কিতা দি শুরু করতাম পাইছি না, তে তো আইজান নাই। এরপরে মোটামুটি তুবা করি আমরা কইছি, আই আবার বয়স শুনছি, শুনিয়ালে মনে অইছে হে গলতি তো মূল করিলিছি। পরে শুধরাইছি, ইনো আমার টোটালি কুনু অহংকার নাই, বড়মানষি নাই, কিচ্ছু নাই, কমপ্লিট আল্লাহর দেওয়া। যেদিন আল্লায় আমার মাথা থাকি ইগু হরাইলিবা, মাথারে শূন্য করিলিবা, শেষ। দোয়া করবা আল্লায় ভালা ভালা জিনিস মাথাত ডালিয়া দিতা, কন্টিনিউ ওলা করিয়া যাইতাম। আর আমরা যে আজকে ইনো পরিবার দেখতাম, আমরা হামিদ ভাই নাই, আরো দুই এক মেম্বার আমরা ইখানো অনুপস্থিত আছে, খাস করি দোয়া করবা আমরা যাতে ওলা আপন অইয়া চলতাম পারি, যাতে একজনর শরীলো যদি চুট পড়ে, আরোজনর যাতে জানো ধরে, ওলা আন্তরিকতার সহিত যাতে আমরা চলতাম পারি বাকি জীবনটা, যাতে কেউ কারোর লগে কুনু অবস্থায় লগ ছাড়তাম না, কেউ কারোরে কুনুদিন ওভারটেক করার চিন্তা করতাম না, কেউ কারোর থাকি বেশি রুজু করার চিন্তা করতাম না। হি বেশি রুজু করউক্কা, মানে ইখানো যেন আমি মারিয়া রুজু করতাম ইলা না। আন্তরিকতার সহিত যেন যতটুকু পারউক্কা প্রতিযোগিতা করউক্কা, ইটার কুনু আপত্তি নাই। সাকসেস তো সব অইতাম, অভিনয়র মাধ্যমে একজন বড় কুনু অসুবিধা নাই, কিন্তু হিংসা করি আমরা কেউ কারোরে পিছে ফালাইতাম না। ইলা আমরার যে টিম আছি, আমরার মাঝে কুনুদিন হিংসা আইতো না। অখান কইতা মানষে যেন ইতিহাস, যেন অসম্ভব জিনিসটা। এখনকুর বর্তমান যুগো দুই মানুষ একলগে চলতো পারে না, হাইয়েস্ট 1 মাস 2 মাস। আলহামদুলিল্লাহ, আপনাইনতর দোয়ায় আমরা ইখানো অত মানুষ দেখরা, প্রায় 10 জন মানুষ, আমরা কম বেশ প্রায় 5 বছর অইয়া আছে। নাটক বানানির 3 বছর অইলো, এর আগে আমরা গজল, এই সেই ইত্যাদি ওটা প্রোগ্রাম সোগ্রাম করতাম, তখন থাকি আমরা টিম বান্ধি আমরা কাম করিয়ার। এখন পর্যন্ত আমরা সব আছি। অতীতে যারা আমরার মেম্বার আছিল, এরা ব্যস্ততার কারণে আইতো পারের না, কিন্তু এরা কেউর লগে আমরার ঝগড়া নাই, কেউর লগে দ্বন্দ্ব নাই। চাহে নুরুল কইন, আরো আমরার বউত ভাইয়াইন আছইন, আইয়া নাটক করিয়া গেছইন আমরার লগে, সবর লগে আমরার আন্তরিকতা আছে। আমরা এখনো বরাক কুনু প্রোগ্রাম সোগ্রাম অইলে সবরে ডাকাই, হ্যাঁ, সব আইন, সবর লগে আমরার আন্তরিকতা আছে। যার যার ব্যস্ততার কারণে এই সময় অইছে কিতা, টেকা পয়সা বেশ হামাইতো না, মোটামুটি এরার পয়সার বেশি জরুরত আছিল, পরিবার আছিল, যার কারণে এরা সময় দিতো পারছে না, নিজর পেট পালিতে গিয়া গেছে গিয়া। কিন্তু সম্পর্ক আছে, এরাও খোঁজ খবর লয়, আমরাও তারার খোঁজ খবর লই, সবর লগে আন্তরিকতা আছে। আর শেষমেশ কথা অইলো, আজকে আমরা যতখানো আইছি, ইটা আমরা মনো করি না যে আমরা ফুল, আমরা সাকসেস অইগেছি, ইলা কিচ্ছু নায়। আর যতখানো আইছি, সাকসেস ধরিয়া নেওয়া যায়। আজকে আমরা তো কিচ্ছু আছলাম না, শূন্য থাকি অতটুকু আইছি। আর এর পিছনে আল্লাহর মেহেরবানি আর আপনাইনতর অবদান। আপনারা যদি আমরার ভিডিও দেখইন, দেখিয়া শেয়ার মারইন না, তে আরোজনে পাইতো নায়। আজকে আমরার যত ভাইয়াইন্তে আমরার ভিডিও শেয়ার কররা, আমরার পেজটারে ফলো করছইন, আমরারে বিভিন্ন ধরনের সহযোগিতা করি আগ বাড়াই দিছইন, আপনাইনতর গেছে আমরা চিরকৃতজ্ঞ থাকমু। আপনারা বাকি জীবন আমরা দাওয়াভাবে সুন্দরভাবে চলিয়া যাইতাম পারি। আমরারে এখন যেলা আপনারা সাপোর্ট করছইন, ভবিষ্যতে ওলা করতা। আর কুনু সময় যদি আমরা গলতি করি, আমরা ইনসান, আমরা শয়তানও নায়, ফিরিস্তাও নায়, যে আমরা গলতি করতাম নায়। গলতি আমরার মাঝে অইবো, আপনারা আমরার গলতিটা সরাসরি ধরিয়া দিবা, ফোনর মাধ্যমে ধরিয়া দিবা। আমরার মা বাপ, আত্মীয় স্বজন, ভাই বইন ইতা তুলিয়া গালাগালি না করিয়া আর কি, ভিডিওর মাধ্যমে আর একটা ভিডিও না বানাইয়া রোস্ট না করিয়া, আমরার কন্ট্যাক্ট নম্বর কম বেশ সবর কাছেও আছে, আমরারে যোগাযোগ করবা, আমরারে কইবা। যদি আমরা পরিবর্তন করি না, আমরার গলতি শুধরাই না, তাইলে আপনারা পরবর্তীতে আমরারে ওপেন ভিডিওর মাধ্যমে গালাগালি করবা, কুনু অসুবিধা নাই। না, না। না, না। গালি দেয় না। ভিডিওর মাধ্যমে গালাগালি করলে কিতা অয়? গালাগালি আমরা করলে আমরা খাইমু ইলা না। আরো দুই চাইরজনে হিকিয়া গাইল হিকে, বাদ ছোট ছোট বাচ্চাইন্তে হিকে। বা মা বাবার সামনে মোবাইলও খুলা যায় না। কেউর সামনে বই মোবাইলও খুলা যায় না, ওগু বাদ অই যায় আর কি। না, এ ফোন করিয়া বকিলাউক, অসুবিধা নাই। আর ফোন করি বকতো কি, যদি বালা মানুষ অইয়া থাকে, ফোন করি কইবো, বুলে, "ভাই, অলা ভুল অইছে।" ওটা দেখিলি। গলতি তো ইনসানর গেছ থাকি অয়। হ্যাঁ, গলতি তো ইনসানর গেছ থাকি। ঠিক আছে, আপনারা সবরে ধন্যবাদ। আর আরেকটা জিনিস কওয়ার বাকি রইছিল, আগে যে কইছিলাম না নি দুইটা বই, দুইটা, ও যে আমরার আগের গজলগুলা যে গড়ে ইউটিউব চ্যানেল খোলা অইছিল, বরাক কণ্ঠ নাম দেওয়া অইছে ও ক্ষেত্রে আর কণ্ঠ। বরাক তো বরাক ভ্যালি, আর কণ্ঠ দেওয়া অইছে ওই যে কণ্ঠটারে তুলিয়া ধরার লাগিয়া। তো ওখানে যতটা গজল অইছে, প্রায় 1 বছর অবধি গজল আছে, আমরার বরাক কণ্ঠ ইউটিউবো গিয়া পাইবা আপনারা। এই সবটি গজল তানর লেখা এবং সুরও তানর দেওয়া। আর আপনারা বিফোর 2018 তানর পার্সোনাল ফেসবুক আইডিত গিয়া দেখতে পারবা, 100রও অধিক কবিতা লেখা আছে। এগুলা বাস্তবর লগে খুব মিলাইল আছে। আরো হাস্য কৌতুকর বই লেখছইন, এটা আপনার 2008, 7-8 থাকি লেখিয়া আইছইন। তো হাস্য কৌতুকর মাঝে ধরুন 2010-ও একটা হাস্য কৌতুক লেখছিলা, আনুমানিক 2010 অইব, কম বেশ অইব। এটা আমি মনে করেন কবিতা, গজল, এরপরে নাটক তো আর লেখছইন। আর হাস্য কৌতুকর মাঝে একটা লাশমেশ আপনারারে মানে শুনাইয়া ওখানেও ভিডিও সমাপ্তি অই যাব। তো হাস্য কৌতুকটা আমি 2010-ও শিখছিলাম, আমি কবিতাত কইছি, এটা তানর লেখা। রহিম ও রহমান, একটা বেটার দুইটা সন্তান, দুইটা আবার পুরা মস্তান। দুইটা কররা কানাকানি, মায়ে ফত্তাই দিছইন কান। রহিমে কয়, "ওই রহমান, বাবার পকেটে পয়সা আছে, দৌড় দি গিয়া আন।" ইতা হুনিয়া মার গেছে গি হুশ বুদ্ধি, জামাইরে কইলিছইন আব্বাজান। আব্বাজান হুনিয়া জামাই বেটা ফেরেশান। ফেরেশান অইয়া কইন, "ওই রহমান, ভূতে ধরছে তোর মারে, মুল্লা গিয়া আন।" দৌড়াইয়া যায় রহমান, গিয়া পায় মুল্লায় দের আজান। "মেসাব, মেসাব, আজান বাদ দেও।" আজান বাদ দিয়া মুল্লায় কয়, "কিতা অইছে রে রহমান?" "মেসাব, মেসাব, মাইরে পাইলিছে ভূতে, বাড়ির হকল ফেরেশান। ওখানতা করিয়া দেও সমাধান।" মুল্লায় কয়, "নষ্ট করলে আজান, আগে করো পয়সা দান।" রহমানে কয়, "পয়সার লাগি চিন্তা নাই, বাড়িত আছইন ভাইজান।" পথো গিয়া মুল্লায় কয়, "তুমরা কি জাত মুসলমান?" মাই চৌধুরী বাবা কিরান। বাড়িত গিয়া মুল্লায় পাইল না কুনু লাইন। কয়, "বেটিগু মনো কয় বেইমান।" রহিমে কয়, "ওই রহমান, শেওলর চিপাতে ই গল্লান। মুল্লাইগু মনো কয় শয়তান।" বেটিয়ে কয়, "হুনো রে সন্তান, কইতাম আছলাম স্বামীজান, কই দিছি আব্বাজান, বিষয় অইলো সমাধান।" ধন্যবাদ। ইগু মানে কতত মুখস্থ করছিলে? এটা 2010 ইংরেজি। এখনো মুখস্থ আছে। মনো আছে। এগু তো হাস্য কৌতুক, এগু নাটক অই গেছে। এগু অ্যাক্টিং করলে নাটক অই গেছে। ওগুরে আরো তোরা কাহানি দিয়া নাটক এগু বানাই দিবি। এটা আমি ক্লাস 2 থাকতে মুখস্থ করছিলাম, আর স্কুলো প্রোগ্রাম ওগ্রামও কইছি। আর তখন তো আমরা এমনে, তখন তো নাটকর কোনো, 2018 থাকি নাটক চলের, 2018, 18 থাকি চলের। আর তানর ফ্যামিলি আর আমরার ফ্যামিলি একটা খুব ইয়ে আছলো, তানর ভাই আর আমার ভাই এখন নাইনি? বন্ধুত্ব আছিল, এখনো আছে, আর ইনশাল্লাহ থাকবো। তখন মানে বই একটা আমার ভাইয়ে নিছলা বাড়িত, তানর লেখা হয়। তো এখানো প্রচুর হাস্য কৌতুক আছিল। ওটার মধ্যে আমার মানে কয়েকটা শিখছিলাম, ওটাও মানে মনো থাকছে ওই হিসাবে আপনারা। এখন আমি একটা জিনিস জিজ্ঞাসা চাই, আমার তো বরাক কণ্ঠ পরিবারটা মনে হয় আমার আর একটা পরিবার। মানে আমার যে বাড়ির যে ফ্যামিলি আছে, ও ফ্যামিলির এক অঙ্গ। তোমার তান কিলা মনে হয়? সেম। ব্যক্তিগতভাবে কও, একেবারে। আমি তো ব্যক্তিগতভাবে ওরা হাতা বালিশ লইয়া আইছি। না, না, এমনি মানে এইখানো যারা মনে করো নাটক করে, অভিনয় করে, বা যারার লগে সবসময় উঠা বওয়া করে, এরারে কিরকম মনে হয়? মানে যারার লগে অনো ইয়া, হ্যাঁ, আমরা ও তো আমরা টিমর মাঝে, টিমর এরারে তোমার তান কিরকম মনে হয়? একজন ফ্যামিলি মেম্বার হিসেবে। পুরা আপনজন। পুরা আপনজন তো মনে করো লুকমান ভাই, রিয়াজ আছে ভাই, সব মানে যেলা ঘরো ভাইর লগে বিহেভ করি, সেই মনে হয় তো তার লগে ওলা থাকি। আমি টোটালি আমি মনে করি কি জানো নি, আমার পরিবারর আর একটা অঙ্গ। ও তো, এক কথায় হবো। আমার তো মানে তোমার তান খেরোরে দেখো সম্মান কম দে, আমি বুঝি আমারে সম্মান কম দিছে। ঠিক আছে। এতে যদি আমার ফ্যামিলির, আমার একবারে যারার ঘর আমি বড় হইছি, আমার একবারে ঘরর যারা আর কি, এরা যদি তোমার তানরে সম্মান কম দে, আমার আঘাত লাগে। বারা মানুষ তো না, এটা জিনিসের প্রমাণও আছে। হ্যাঁ। এটা জিনিসের আঘাত লাগে যে কি প্রমাণও আছে, আমরা গপ করি একলা। আমরা একলা একলা আমার মানে তোমার তান লগে, আর আমি আমার মেইন উদ্দেশ্য এমন কিছু নাই তোমার তানরে নিয়া। আমার তো হইলো, আমরা তো দুনিয়া বান্ধি আইছি না। না। একদিন তো এমনও আগলি দিমু, আল্লাহর পক্ষ থাকি আমরারে আল্লাহ আগলাই লিবা, একদিন ইলা হইব। কিন্তু ওটা আর কি একজন আধা মনে হইতা। ইনশাআল্লাহ। ঠিক আছে, ভিডিওটা ও পর্যন্ত থাকলো। আপনারা কমেন্ট করিয়া জানাইবা কিছু জানার থাকলে, আর বেশ বেশ করি শেয়ার করবা, কমেন্ট করবা, কেউরর কোয়েশন থাকলেও জানাইবা। ধন্যবাদ। আর আমরা মনে করি যে আপনার 300-র অধিক নাটক যে হইছে, আর আরো হইয়া যাইব, ও মাথা থেকে সব আইব বারাইব ইনশাআল্লাহ। ইনশাআল্লাহ। দোয়া করতা সবে, ইনশাআল্লাহ। আল্লাহ মাথার ডালিয়া দিতা করিয়া দিতাম, যেদিন আল্লাহ বন্ধ করি দিবা, শেষ। না, তোমার আমার মনে হয় আর দ্বিতীয় ডাইরেক্টরর প্রয়োজন হইতো না। আল্লাহ বন্ধ করইন না তো চলবো। আর আরেকটা কথা হইল গিয়া, আপনাইনতে ফেসবুকো যারা আমরার ভিডিও দেখইন, মাশাআল্লাহ million million view যায়। খুব খুশি লাগে। আর ইউটিউবো আমরার চ্যানেল আছে বরাক কণ্ঠ, যেখানো আমরা একটা নাটকর কমপ্লিট নাটক ওখানো ছাড়ি প্রত্যেক শুক্রবারে 2টার সময় জুম্মা পরে। আর ও নাটক থাকি একটা একটা পার্ট করি আমরা ফেসবুকো ছাড়ি। তো আপনারা যারা ফেসবুকো পুরা নাটক দেখতা চাইন কিন্তু পাইন না, এরা ইউটিউবো গিয়া সার্চ মারবা বরাক কণ্ঠ, ওখানো আমরার চ্যানেল আইবো, প্রত্যেকটা নাটক আপনারা দেখতে পারবা একটা পরে একটা। আর আমরার পুরানা অনেক নাটক আছে যেগুলা আপনারা দেখলে কিন্তু অনেক কিছু শিখিবার পাইবা। এর মাঝে টেঙ্গা মস্তু কইন বা আড়ুয়া আবুলর বিয়া, এরপরে রুম বাছিলে কমলখালী, এরকম অনেক নাটক অকল আছে। মানে বহুত মজার নাটক। আপনারা গিয়া ইউটিউবো গিয়া সার্চ মারবা, দেখবা। আর ইউটিউব চ্যানেলো আমরার প্রায় 92,000 সাবস্ক্রাইবার অইয়া আছে। বিয়া গেছে কি কিতা, মানে কোন নাটকর নাম কইতাম না, সব নাটক মজার, মানে আমার গেছে মজা লাগে আর। আশা করা যায় আপনাদের গেছেও মজা লাগবো। তো আপনারা যারা দেখছইন না এর আগে দেখবা, কারণ ফেসবুকো তো ভিউজ বেশ আয়, ইউটিউবো কম আয়। এর মতলব অইলো গিয়া ফেসবুকর অনেক ভিউয়ার্সে ইউটিউব চিনইন না বা ইউটিউব আমরার চ্যানেলটা চিনইন না। তো আপনাইনতর লাগি দাওয়াত রইলো, আপনারা আমরার ইউটিউব চ্যানেলো আইবা, ইউটিউবো কমপ্লিট নাটক দেখবা।